오는 날 옷장에서 나는 꿉꿉한 냄새, 그냥 습기 때문이라고 생각하셨나요? 사실 이런 습한 환경은 오존벌레가 가장 좋아하는 공간입니다. 멀쩡했던 니트와 코트가 어느 날 갑자기 구멍 나 있는 이유. 특히 장마철에는 옷장 습도가 올라가면서 존벌레와 곰팡이가 빠르게 번식합니다. 그래서 요즘 많이 사용하는 게 바로 3DR 저소음 미니 제습기. 원룸, 화장실, 욕실, 옷장처럼 습기차기 쉬운 공간에 두기만 하면 오케이. 저소음이라 밤에도 부담 없고 작은 사이즈라 공간 차지도 적습니다. 습기 관리만 잘해도 옷 냄새, 곰팡이, 옷존벌레 예방에 큰 도움. 비 오는 날 방치하지 말고 옷장부터 관리하세요. 내 옷 오래 입고 싶다면 장마철 제습은 선택이 아니라 필수입니다. 제품이 궁금하시면 댓글에 비에토라 라고 달아주세요.